హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందము 13వ అధ్యాయము అయినటువంటి ధ్రువ వంశజుల క్రమము అనేటువంటి ఈ అధ్యాయము. ఈరోజు ఇందులోని చివరి శ్లోకాలను మనము చూస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 48వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. విజ్ఞాయ నిర్విద్య గతం పతిం ప్రజాః విజ్ఞాయ నిర్విద్య గతం పతిం ప్రజాః విజ్ఞాయ నిర్విద్య గతం పతిం ప్రజాః. విజ్ఞాయ నిర్విద్య గతం పతిం ప్రజాః. విజ్ఞాయ నిర్విద్య గతం పతిం ప్రజాః. పురోహితామాత్య సుహృద్గణాదయః. పురోహితామాత్య సుహృద్గణాదయః. పురోహితామాత్య సుహృద్గణాదయః. విచిక్యురురర్వామతి శోకకాతరా. విచిక్యురుర్వ్యామతి శోకకాతరా. విచిక్యురుర్వ్యామతి శోకకాతరా.
నియత నిగూఢం పురుషం కుయోగినః యథా నిగూఢం పురుషం యోగినః నియత నిగూఢం పురుషం కుయోగినః యథా యథా నిగూఢం పురుషం యోగినః యథా నిగూఢం పురుషం కుయోగినః యథా నిగూఢం పురుషం యోగినః హరే కృష్ణ. విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయ విజ్ఞాయ నిర్విద్యగతం పురోహితామాత్య సుహృద్గణాదయః విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయః విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయః విచిక్యురర్యామతి శోకకాతరా యథా నిగూఢం పురుషం కుయోగినః విచిక్యురుర్యామతి శోకకాతరా యథా నిగూఢం పురుషం కుయోగినః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయః విచిక్యురుర్వ్యామతి శోకకాతరా యథా నిగూఢం పురుషం కుయోగినః విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, మేనకా మాతాజీ, భారతీ మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు. हरे कृष्ण प्रभु जी. विज्ञान निर्विद्यगतं पतिं प्रजः पुरोहितामात्य सुहृद्गणादयः विचिकुर्वमति शोककातराः यथा निगूढं पुरुषं कुयोगिनः. हरे कृष्ण प्रभु जी. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజః పురోహితామాత్య సుహృద్గణాదయః విచుక్యురూర్వమతి శోకకాతరా యథా నిగూఢం పురుషం కుయోగినః. హరే కృష్ణ ప్రభుజీ ప్రణామం. విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయః విచిక్యురుర్వ్యామతి శోకకాతరా యదా నిగూఢం పురుషం కుయోగినః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు. విజ్ఞాయ నిర్విద్యగతం పతిం ప్రజాః పురోహితామాత్య సుహృద్గణాదయః విచిక్యుర్వమతి శోకకాతరా. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. హరే కృష్ణ. విజ్ఞాయ
తెలుసుకొనినంతటా తెలుసుకొనినంతటా నిర్విద్య నిర్విద్య విరక్తుడై విరక్తుడై గతం గతం విడిచెనని విడిచెనని పతిం పతిం రాజు రాజు ప్రజాః ప్రజాః ప్రజలందరును ప్రజలందరూ పురోహిత పురోహిత పురోహితులు పురోహితులు అమాత్య అమాత్య మంత్రులు మంత్రులు సుహృత్ సుహృత్ బంధువులు బంధువులు గణ ఆదయః గణాదయః మరియు జనసామాన్యము మరియు సామాన్యము విచిక్యుః విచికిత్సకు వెదకిరి ఉర్వ్యాం ధరణిపై అతిశోకకాతరాః మిగుల దుఃఖితులై యథా వలే నిగూఢం దాగియున్న పురుషం పరమాత్ముని కుయోగినః అనుభవ శూన్యులగు యోగులు శ్రీ కృష్ణ భావము ప్లీజ్ రిపీట్ శ్రీ భావము విరక్తితో రాజు గృహమును వీడినాడని తెలిసినంతనే ప్రజలు పురోహితులు మంత్రులు బంధువులు జనసామాన్యము మిక్కిలి దుఃఖించిరి అనుభవ శూన్యుడగు యోగి యోగి ఆంతరమున పరమాత్ముని అన్వేషించునట్లు అన్వేషించినట్లు వారు అతనికై ప్రపంచమంతటను వెదకనారంభించిరి. హరే కృష్ణ. భాష్యము. అల్పజ్ఞులగు యోగులు హృదయమున పరమాత్ముని వెదికెడి ఉపమానము మిగుల జ్ఞానబోధకమయ్యున్నది. పరతత్వమనున్నది నిరాకార బ్రహ్మము, పరమాత్ముడు, పూర్ణ పురుషోత్తముడగు దేవదేవుడును మూడు తత్వములలో అనుభూతమగుచుండును. కుయోగులు అల్పజ్ఞులగు యోగులు తమ మానసిక కల్పనము ద్వారా కేవలము నిరాకార బ్రహ్మమునే తెలుసుకొనగలరు. ప్రతి జీవి ఎందున్న పరమాత్ముని వారు కనుగొనలేరు. రాజు పోయినాడన్నచో నిక్కంగా అతడెచ్చటనో యుండి ఉండవలెను. కానీ అతనిని ఎట్లు కనుగొనవలనో తెలుసుకొనజాలక ప్రజలందరూ కుయోగుల వలె దుఃఖాక్రాంతులైరి. హరే కృష్ణ. శ్రీమద్భాగవతము 4వ స్కందము 13వ అధ్యాయము 49వ శ్లోకము మరియు చివరి శ్లోకము ఈ అధ్యాయంలో. హరే కృష్ణ. ప్లీజ్ రిపీట్. అలక్షయంత పదవీం ప్రజాపతేః
अलक्षयन्त पदवीं प्रजापतेः अलक्षयन्त पदवीं प्रजापतेः हतोद्यमा प्रत्युपसृत्यते पुरीम् हतोद्यमा प्रत्युपसृत्यते पुरीम् हतोद्यमा प्रत्युपसृत्यते पुरीम् ऋषीन् समेतानभिवन्द्य सहस्रवो ऋषीन् समेतानभिवन्द्य सहस्रवो ऋषीन् समेतानभिवन्द्य सहस्रवो न्यवेदयन् पौरवभर्तृविप्लवम् न्यवेदयन् पौरवभर्तृविप्लवम् न्यवेदयन् पौरवभर्तृविप्लवम् हरे कृष्ण अलक्षयन्त पदवीं प्रजापतेः हतोद्यमा प्रत्युपसृत्यते पुरीम् अलक्षयन्त पदवीं प्रजापते हतोद्यमा प्रत्युपसृत्यते पुरीम् अलक्षयन्त पदवीं प्रजापतेः हतोद्यमा प्रत्युपसृत्यते पुरीम् अलक्षयन्त पदवीं प्रजापते हतोद्यमा प्रत्युपसृत्यते पुरीम् ऋषीन् समेतानभिवन्द्य सहस्रवो न्यवेदयन् पौरवभर्तृविप्लवम् ऋषीन् समेतानभिवन्द्य सहस्रवो न्यवेदयन् पौरवभर्तृविप्लवम् हरे कृष्ण మొత్తం శ్లోకం చూద్దాం अलक्षयन्त पदवीं प्रजापतेः हतोद्यमा प्रत्युपसृत्यते पुरीम् ऋषीन् समेतानभिवन्द्य सहस्रवो न्यवेदयन् पौरवभर्तृविप्लवम् हरे कृष्ण नीरजा माताजी शोभारानी माताजी हरे कृष्ण प्रभुजी प्रणमामि अलक्षयन्तः पदवीं प्रजापतेः हतोद्यमा प्रत्युपसृत्यते पुरीं ऋषीन् समेतानभिवन्द्य सहस्रवो
వేదయన్ పౌరవ భర్తృవిప్లవం. ధన్యవాదాలు. అరుణమాత హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అలక్షయంత పదవీం ప్రజాపతేః హతోద్యమా ప్రత్యుపసృత్య తే పురీం ఋషీన్ సమేతానభివంద్య సహస్రవో న్యవేదయన్ పౌరవ భర్తృవిప్లవం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ఈ ప్రభుజీ, శ్లోకంలో ధన్యవాదాలు. ఉన్నటువంటి- హరే కృష్ణ. హరే ఈ కృష్ణ. శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. అలక్షయంతః అలక్షయంతః కనుగొనజాల పదవీం జాడను ప్రజాపతేః అంగమహారాజు యొక్క మహారాజు యొక్క అత ఉద్యమాః నిరాశ చెంది ప్రత్యుపసృత్య వెనుకకు వచ్చిన పిదప తే పురజనులు పురీం పురమునకు ఋషీన్ ఋషులు సమేతాన్ సమకూడియుండిరి అభివంద్య వందనములు కావించిన పిదప స అశ్రవః అశ్రుపూర్ణ నయనములతో న్యవేదయన్ తెలియజేసిరి పౌరవ ఓ విదురా భర్తృ రాజు యొక్క విప్లవం అభావము. హరే కృష్ణ. భావము. హరే కృష్ణ. ప్లీజ్ రిపీట్. రాజు కొరకు అంతటను వెదికిన పిదపయు అతని జాడను తెలిసి కొనజాలక నిరాశ చెందిన జనులు పురమునకు మరలి వచ్చిరి. రాజు లేనందున దేశములోని ఋషులందరూ అప్పుడచ్చట సమకూడి ఉండిరి. అశ్రుపూర్ణ నయనములతో వారికి వందనములను కావించిన ప్రజలు రాజు జాడను కనుగొనలేకపోయిన విషయమును సవిస్తారముగా తెలియచేసిరి. శ్రీకృష్ణ. శ్రీమద్ భాగవతంలోని ధ్రువ వంశజుల వర్ణనము అను చతుర్థ స్కందమునందలి 3వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము ఇప్పుడు ఇంతటితో ఈ భాష్యము సమాప్తంగా ఉన్నటువంటిది. హరే కృష్ణ.
జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ధ్రువుని వంశజుల యొక్క క్రమము అనేటువంటి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి ఈ క్రమంలో మరి శ్రీమద్ భాగవతంలో మనకి చెప్పబడుతూ ఉన్నటువంటి ఈ చతుర్థ స్కందం ప్రకారంగా ఆ ధ్రువుడి యొక్క వంశక్రమాన్ని మనము చూస్తూ ఉన్నటువంటి క్రమంలో మరి వాస్తవానికి ఈయన స్వయంభువ మనువు యొక్క వంశక్రమంలో ఉన్నటువంటి వాడు. మరి స్వయంభువ మనువు బ్రహ్మదేవుని నుండి ప్రారంభమైనటువంటిది కదా. సో అక్కడ నుండి మనం ఇప్పటి వరకు కూడా పృథు చక్రవర్తి మరియు ప్రచేతులు, ఇక్కడ ఏంటంటే ప్రచేతసులు ఎవరు అనేటువంటి దగ్గర ఆ విదురుడు అడిగినటువంటి దానికి క్రమంగా ఇదంతా కూడా చెప్పుకుంటూ వస్తూ ఉన్నటువంటి క్రమంను మనము చూస్తూ ఉన్నటువంటి ఈ అధ్యాయంలో మరి ధ్రువుని కంటే పూర్వీకులుగా ఉన్నట్లయితే బ్రహ్మదేవుడు, ఆ దేవదేవుడైనటువంటి విష్ణు భగవాను నుండి సృష్టించబడినటువంటి ఆ గుణావతారాల్లో ఒకడైనటువంటి బ్రహ్మదేవుడు సృష్టికర్త, గౌణ సృష్టి ద్వితీయ సృష్టికర్తగా. మొదటి సృష్టికర్త దేవదేవుడు, ద్వితీయ సృష్టికర్త అయినటువంటి ఆ బ్రహ్మదేవుడు, ఆయన నుండి బ్రహ్మ మానసపుత్రుడుగా స్వయంభువ మనువు. ఆ స్వయంభువ మనువు యొక్క కుమారుడే ఉత్తానపాదుడు. ఆ ఉత్తానపాదుడు కుమారుడు అంటే ఆ ఉత్తానపాదుడు సునీతుల దంపతుల యొక్క కుమారుడైనటువంటి ధ్రువుడు. అది ధ్రువుడుకు పూర్వం ఉన్నటువంటి చరిత్ర. ఇక ధ్రువుని తర్వాత మరి ధ్రువునికి బ్రహ్మ ఇలా అనేటువంటి ఇద్దరు భార్యలు ఆయనకు ఉన్నటువంటిది. ఆయన ద్వారా మరి ఉత్కలుడు, వత్సరుడు, కల్పడు అనేటువంటి కుమారులు ధ్రువ మహారాజుకు కలిగినటువంటిది. ఇక వంశక్రమంలో
సాధారణంగా జ్యేష్ఠపుత్రుడు పట్టాభిషక్తుడు కావలసినటువంటిది ఆ క్రమం చూస్తూ ఉన్నటువంటి మనం. కానీ ధ్రువుని యొక్క పెద్ద కుమారుడైనటువంటి ఉత్కలుడు విరాగిగా ఉన్నటువంటి వాడు, ఆత్మానుభూతిలో ఉండి లౌకికమైనటువంటి విషయాలకు అతీతంగా ఉన్నటువంటి వాడు అవ్వడం వల్ల మరి ఆయన పట్టాభిషేకాన్ని ఆయన తీసుకోలేదుగా చెప్పబడుతుంది. అంటే అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా తరువాత ఆడైనటువంటి వత్సరుడికి పట్టాభిషేకము జరిగినట్లుగా మనకి చెప్పబడినటువంటిది. ఆ తర్వాత ధ్రువుడు కుమారుడైనటువంటి వత్సరుడు, ఎందుకంటే పట్టాభిషక్తుడైనటువంటి వాడు వత్సరుడు కనుక వత్సరుడు యొక్క కుమారుడు పుష్పార్ణుడు, పుష్పార్ణుడి యొక్క కుమారుడు విష్ణుడు, తర్వాత ఆయన కుమారుడు సర్వతేజస్సుని యొక్క కుమారుడైనటువంటి సాక్షశువ మనువు 6వ మన్వాంతర అధిపతి అయినటువంటి వాడు. ఆ మన్వాంతరుడు 6వ మన్వాంతర అధిపతి అయినటువంటి సాక్షశువ మనువు యొక్క కుమారుడైనటువంటి ఉల్ముకుడు యొక్క కుమారుడే అంగమహారాజు. మరి ఆ ఉల్ముకుని యొక్క కుమారుడైనటువంటి అంగమహారాజు పరమభక్తుడు మరియు రాజర్షి. సో ఆయన ఒకసారి అశ్వమేధ యజ్ఞం చేస్తూ ఉన్నటువంటి క్రమంలో ఋత్వికులు విపురులు అందరూ కూడా చక్కగా, మరి అంగుడు కూడా చాలా చక్కగా అన్ని సమకూర్చినప్పటికీ కూడా, యజ్ఞం చాలా అద్భుతంగా జరుగుతూ ఉన్నప్పటికీ కూడా దేవతలు వారి యొక్క ఆ యజ్ఞ భాగాలను స్వీకరించడానికి రానటువంటి స్థితిని బ్రాహ్మణులు గ్రహించి ఆ అంగుడుకు చెప్పడం జరిగినటువంటిది. మరి అంగుడు అప్పుడు ఎంతో నమ్రతతో నా వల్ల జరిగినటువంటి పొరపాటు ఏమిటి అంటూ వారు అడిగినప్పుడు, అంగమహారాజు అడిగినప్పుడు, ఈ పరిస్థితులలో అంటే ఇక్కడ ఈ యజ్ఞ సంబంధమైనటువంటి ఈ జన్మలో మీ వలన ఎటువంటి ఈషత్తు కూడా అపరాధం జరగలేదు, అయినా దేవతలు యజ్ఞ భాగాలను స్వీకరించడానికి రావడం లేదు అంటే మీరు గత జన్మలో చేసిన పాపం కారణంగా ఈ జన్మలో మీకు సంతానం లేదు, కాబట్టి ఆ దేవదేవుణ్ణి సంతాన ప్రాప్తి కొరకు పుత్రకామేష్టి యాగం చేసినట్లయితే మీకు సంతానం కలుగుతుంది, మగ సంతానము అంటూ చెప్పడము. మరి వారి యొక్క సలహా మేరకు ఆయన మరి ఆ పుత్రకామేష్టి యాగం చేస్తూ ఉన్నటువంటి సందర్భంలో ఆ యజ్ఞ పురుషుడు అక్కడ ప్రత్యక్షమయ్యి సిద్ధమైనటువంటి పాయసాన్ని రాజుకు ఇవ్వడము. దానిని మరి ఎందుకంటే పుత్ర ప్రాప్తి కోసం మరి ఆ విష్ణు భగవానుడికి హౌసులొసగగా అగ్నియందు అవి ఆహుతులను అర్పించగా బంగారు వర్ణము తెల్లని వస్త్రాలు ధరించినటువంటి యజ్ఞ పురుషుడు యజ్ఞగుండం నుండి ప్రత్యక్షమయ్యి పక్వమైనటువంటి పాయసము నుండి ఉన్నటువంటి ఒక సువర్ణ పాత్రతో ఆయన వచ్చాడు. ఆయన మరి దాన్ని అంగమహారాజుకు ఇవ్వగా విప్రుల యొక్క అనుమతితో అంటే ఆ పాయసాన్ని తీసుకొని దానిని ఆగ్రానించి కొంత భాగాన్ని తన భార్యకు ఇవ్వగా సంతానహీనురాలైనటువంటి భార్య ఆ రాజు వల్ల బాలుణ్ణి పొందినటువంటిది. ఆ బాలుడు ఇక్కడ ఈ క్రమంలో మనం చూసినటువంటి దాంట్లో అంగమహారాజు యొక్క భార్య మృత్యుదేవత యొక్క కుమార్తె కాబట్టి ఒక రకంగా ఆమె అధర్మ వంశానికి చెందినటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. మృత్యువే ఆమె యొక్క తండ్రి పితుడు కనుక ఇక ఆ బాలుడు పితామహుణ్ణి అనుసరిస్తూ పెరుగుతూ క్రూరమైనటువంటి పనులు చేస్తూ ఉన్నటువంటి వాడు. ఆ క్రూరుడు ధనుర్బాణాలను చేతబట్టి అడవికేగి అమాయకమైనటువంటి మృగాలను వేటాడి చంపేవాడు. అలాగే మరి
ఆ రాజ్యం పురంలో తనతో కలిసి ఆడుకుంటూ ఉన్నటువంటి పిల్లలు, తనతో కలిసి ఆడుకోవడానికి వచ్చినటువంటి వాళ్ళని ఆడుకుంటూనే ఎంతో క్రూరంగా ఆ పిల్లల యొక్క మెడలను కట్ చేసేటువంటి వాడు. బలి పశువుల వలె ఆ పిల్లల యొక్క మెడలను కట్ చేస్తూ అతి క్రూరంగా ఉండేవాడు. అయితే ఆ వేణుడి యొక్క క్రూరత్వాన్ని చూసినటువంటి అంగమహారాజు ఆయనలో పరివర్తన తేవడానికి దండోపవాద విధానాలలో ఆయనని ప్రయత్నించినప్పటికీ కూడా ఆ బాలుడు సన్మార్గంలోనికి రావడం అనేది సాధ్యపడలేదు. ఆ విషయానికి అంగమహారాజు ఎంతో దుఃఖితుడై ఒక్కొక్కసారి ఆయన ఈ విధంగా తలపోచాడు అని చెప్తారు. పుత్రులు లేని వాళ్లే నిత్యంగా భాగ్యవంతులు. ఎందుకంటే ఈ దుష్టపుత్రుని వల్ల కలిగేటువంటి దుర్బాధలను వారు అనుభవించలేదు. వారు ఎంతో ఉత్తములుగా భగవంతునికి పూజలు చేసి ఉంటారు. అందుకే వారికి పుత్ర ప్రాప్తి లేకుండా ఉంది. మరి ఇటువంటి దుర్మార్గుడైనటువంటి పాపి అయినటువంటి పుత్రుడు వల్ల వంశ యశస్సు నశించిపోతుంది, గృహమునందు అధర్మం పెరిగిపోతుంది, విరోధులు పెరిగిపోతూ ఉంటారు, అంతా చింతామయమవుతుంది అంటూ ఆయన ఆ విధంగా తలస్తూ మరి బుద్ధిమంతుడు ఎవడు కూడా ఇటువంటి దుర్మార్గమైనటువంటి పుత్రుణ్ణి పొందుతాడా అని ఆలోచించి చివరకు ఒక దశలో వైరాగ్యంలో ఆయన ఒకవేళ ఇదే మంచిదేమో, సత్పుత్రుని కన్నా దుష్టపుత్రుడే మేలేమో, ఎందుకంటే దుష్టపుత్రుడి వల్ల గృహాసక్తి నశించిపోతుంది, ఎందుకంటే సత్పుత్రుడి వల్ల గృహ ఆసక్తి పెరుగుతుంది, దుష్టపుత్రుడి వల్ల గృహ ఆసక్తి వదిలిపోతుంది, కాబట్టి నాకు ఇదే ఒక రకంగా మేలవుతుందేమో అంటూ ఆ రీతిగా అంగమహారాజు తలుచుకుంటూ ఆలోచిస్తూ ఉన్నటువంటి సమయంలో ఒకరోజు రాత్రి ఆయనకి నిద్ర పట్టకుండా ఉన్నటువంటి వాడై, ఇక ఈ గృహస్థ జీవనం పైన ఏమాత్రమూ ఆసక్తి లేని వాడై ఒకరోజు నడిరేయిలో గాఢ నిద్రలో తన పక్కనే ఉన్నటువంటి వేణుని తల్లి తన భార్య గాఢ నిద్ర యందు ఉన్నటువంటి భార్యను వదిలి ఆ శయ్య నుండి లేచి ఎంతో సంపద సమృద్ధంగా ఉన్నటువంటి రాజ్యాన్ని, భార్యను, అక్కడ ఉన్నటువంటి తనతో పాటు ఇన్ని రోజులు రాజ్య పరిపాలన చేసినటువంటి మంత్రులను, తనకు ఎంతో సలహాలు ఇచ్చినటువంటి ఋషులను, అందరినీ కూడా సమస్త ఆకర్షణను త్యజించిన వాడై ఎవరికి కనబడకుండా నిశ్శబ్దంగా గృహాన్ని వీడి అరణ్యానికి వెళ్ళాడు అనేది నిన్నటి వరకు మనం చూసినటువంటిది. సో ఇక ఆ విధంగా అరణ్యానికి ఎప్పుడైతే వైరాగ్యంతో ఆ గృహము, భార్య, ధనము, ఆసక్తి అన్నీ కూడా వదిలివేసి నడిరేయి జామున ఇల్లు వదిలినటువంటి సంఘటన, ఇటువంటి సంఘటనలు చరిత్రలో ఎన్నో ఉన్నట్లుగా మనకి తెలుస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఎప్పుడైతే అంగమహారాజు గృహాన్ని వదిలి వెళ్ళిపోయాడో ఆ సందర్భంలో ఆ విరక్తితో తన పుత్రుడు చేస్తూ ఉన్నటువంటి దుష్కార్యాలను చూడలేక విరక్తుడైనటువంటి అంగమహారాజు ఒక రకంగా అతడికి ఆ భగవంతుని యొక్క సేవ చేసుకునే, ఆ భగవంతునికి శరణాగతి అయ్యేటువంటి అవకాశమే లభించిందిగా అటువంటి ఆ రాజర్స్కి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ విషయాన్ని తెల్లవారగానే ఇంట్లో రాజు లేకపోయేటప్పటికీ ఆ నోట ఈ నోట ఆ రాజ్యమంతా కూడా ఈ విషయం వ్యాపించింది. అయ్యో రాజు లేడట, రాత్రి ఎటో పోయిండట అనేటువంటి విషయము అందరికీ తెలిసిపోయింది. ఆ విషయాన్ని తెలుసుకున్నటువంటి ప్రజలు, మరి ఆ రాజ్యంలో సలహాలు ఇచ్చేటువంటి పురోహితులు, మంత్రులు, బంధువులు అందరూ కూడా సామాన్య జనులందరూ కూడా దుఃఖించడం మొదలుపెట్టారట. అయ్యో రాజు లేకపోయా, ఎంతో మంచివాడు,
అంతకుముందే వాళ్ళకి ఎలాగో తెలుసు వేణుడు ఆ దుష్ట కుమారుడు వల్లనే వెళ్ళిపోయాడేమో అంటూ అందరూ ఎంతో మంచివాడు, ఆయన లేకపోతే ఇంకా ఈ క్రూరుడు మనని ఏ విధంగా బాధ పెడతాడో అంటూ ఆలోచించుకుంటూ అందరూ బాగా దుఃఖితులయ్యారట. దుఃఖితులు ఇంకేం చేస్తారు, ఎడిపోయాడో తెలియదు. అలాంటి వాళ్ళు ఇక చుట్టుపక్కల ఉన్నటువంటి రాజ్యాలలోనూ చుట్టుపక్కల ఉన్నటువంటి ప్రాంతాలు, కొండలు, కోయళ్ళు, లోయల్లో అంతటా వెతకడం ప్రారంభించారట. ఎందుకంటే సాధారణంగా రాజ్యంలో రాజుకి చాలా మంది ఉంటారు కదా, మంత్రులు చెప్పినటువంటి సలహా మేరకు అక్కడ ఉండేటువంటి ప్రజలు వెతకడానికి వెళ్ళారు అని చెప్తున్నారు. సైనికులు వాళ్ళంతా ఉంటారు కాబట్టి అయితే ఆ ప్రపంచమంతటా కూడా వెతకడానికి వెళ్ళినటువంటి ఆ ప్రజలను ఇక్కడ ఈ శ్లోకంలో సంబోధించినటువంటి అంశము ఎలా ఉంది అంటే ఆ ముఖ్యంగా అనుభవ శూన్యుడు అయినటువంటి, అనుభవము లేనటువంటి, ఇక్కడ యత నిగూఢం పురుషం కుయోగినః కుయోగినః అంటూ సంబోధించినటువంటి అంశము చూస్తున్నాం. ఎందుకంటే అనుభవ శూన్యులైనటువంటి యోగులు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఈ విషయాన్ని చాలా అద్భుతమైనటువంటి మనకి మన దైనందిక జీవనంలో మనం చేస్తూ ఉండేటువంటి పనులకు చాలా జ్ఞానబోధ కలిగేటువంటి విధంగా చెప్తున్నారు. ఎందుకంటే అల్పజ్ఞులైనటువంటి యోగులు ఆ తన హృదయంలోనే ఉన్నటువంటి పరమాత్ముని వదిలేసి ఆ శూన్యంలో నిరాకార భావనలో ఎతుకుతూ ఉంటుంటారు. నిరాకారంలో, శూన్యంలో ఆ బ్రహ్మజ్యోతిలో కలిసిపోవాలి అనేటువంటి భావనతో. మరి యాక్చువల్గా పరతత్వము నిరాకార బ్రహ్మముగాను, ఆ భగవంతుని యొక్క దేహకాంతి నిరాకార బ్రహ్మము, పరమాత్ముడుగాను, సర్వజీవుల యొక్క హృదయాలలో స్థానీకృతుడై ఉన్నటువంటి ఆ దేవదేవుడు, ఇక పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుడుగా ఈ మూడు తత్వాలలో అనుభూతుడవుతాడు. అయితే ఈ కుయోగులు అనేటువంటి వాళ్ళు వాళ్ళ యొక్క మానసిక కల్పనల ద్వారా నిరాకార బ్రహ్మజ్యోతిలోనే నిరాకార బ్రహ్మాన్నే తెలుసుకోవడానికి ప్రయత్నం చేసే విధంగా, మరి యాక్చువల్గా రాజు తప్పిపోయాడు అంటే వాస్తవానికి రాజు ఉన్నాడు కానీ వీళ్ళకి ఎక్కడ కనిపించలేదు. అలాగే పరతత్వం కూడా భగవానుడి రూపంలో, పూర్ణ పురుషోత్తముడైనటువంటి దేవదేవుడు రూపంలో ఆయన ఉన్నాడు. కానీ అందరూ ఆయన్ని దర్శించుకోలేరు. ఎవరు జ్ఞానులు, భక్తులు మాత్రమే ఆయనని యథార్థంగా తెలుసుకోగలిగేటువంటిది. సో ఇక్కడ ఈ ప్రజలు కూడా కుయోగుల వల్లే, అంటే అల్పజ్ఞులైన యోగుల వలె తన ఆంతరమునందు ఉన్నటువంటి పరమాత్మను వదిలేసి ఆ బ్రహ్మజ్యోతి కోసం అన్వేషిస్తూ ఉన్నట్లుగా, వారి యొక్క హృదయంలో ఉన్న పరమాత్మను వాళ్ళు తెలుసుకోలేరు. సో అటువంటి కుయోగుల మాదిరి మరి ఆ ప్రజలు కూడా రాజును వెతకడానికి వెళ్ళి పైపైన వెతికేసి రాజు ఉన్న స్థానాన్ని కనుగొనలేక తిరిగి వచ్చారు. సో ఎందుకంటే ఆయన రాజు ఇక్కడే వెళ్ళిపోయాడు. ఎందుకంటే ఒకవేళ రాజు దేహాన్ని ఆత్మ వదిలివేసి వెళ్తే దేహం కనిపిస్తుంది, కనీసం ఈ పాంచభౌతికమైన దేహమైనా కనిపించాలి. సో కనుగొనలేకపోయాడంటే రాజు ఎక్కడో ఉన్నాడు. సో అలా ఉన్నటువంటి రాజును కనుగొనలేకపోయారు. అందుకే వాళ్ళు కుయోగుల వల్లే దుఃఖాక్రాంతులైరి అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, అలక్షయంత పదవీం ప్రజాపతేః హతోద్యమా ప్రత్యుపసృత్యతే పురీం ఋషీన్ సమేతానభివంద్య శాస్త్రవో న్యవేదయన్ పౌరవ భర్తృ విప్లవం. సో ఇక్కడ పౌరవ అంటూ ఓ విదురా, రాజు కొరకు అంతటా వెతికినటువంటి చెప్తున్నారు, మైత్రేయ ముని చెప్తున్నారు, ఓ విదురా, రాజు కొరకు ఆ కొండలు, కోనలు, అడవులు దగ్గరగా ఉండేటువంటి వాటన్నిటినీ కూడా లలో
చుట్టుపక్కల ప్రాంతాలు, రాజ్యంలో అనేకమైనటువంటి ప్రాంతాలలోకి వెతికొచ్చినటువంటి ఆ ప్రజలు, రాజు కొరకు అంతటా వెతికినటువంటి ప్రజలు అతని జాడ తెలుసుకొనలేక నిరాశ చెందారు. ఇక విసిగిపోయారు. ఇక దొరకలేయినా, ఎక్కడో ఉన్నాడో ఎటుపోయాడో తెలియదు అని అనేటువంటి భావనతో తిరిగి ఇక వారి యొక్క ప్రయత్నాలన్నీ కూడా విరమించుకొని పురానికి అక్కడికి రాజధానికి తిరిగి మరలి వచ్చారు అని చెప్తున్నారు. ఎప్పుడైతే వాళ్ళు అలా తిరిగి వస్తున్నప్పుడు మరి పరిపాలనకు రాజు అక్కడ లేకపోవడం వల్ల వివిధ ప్రాంతాలలో ఉండేటువంటి అరణ్యాలలో ఉండేటువంటి ఋషులందరూ కూడా రాజధానికి వచ్చేశారు. అందుకే ఇక్కడ చెప్తున్నారు, రాజు లేనందువలన దేశంలోని ఋషులందరూ కూడా వేరువేరు ప్రాంతాలలో ఉండేటువంటి ఋషులందరూ కూడా వారు ఆ ప్రదేశానికి అంతా అంటే రాజప్రాసాదానికి వాళ్ళంతా కూడా విచ్చేశారు అని చెప్తున్నారు. విచ్చేసి వాళ్ళందరూ కూడా సత్ ప్రవర్తన కలిగినటువంటి మరి ఆ రాజు అక్కడ లేకపోవడం వల్ల వాళ్ళు ఎంతో దుఃఖించుకుంటూ ఉన్నటువంటి పరిస్థితి మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అయితే ఇక్కడ వాళ్ళంతా కూడా మరి అశ్రుపూర్ణ నయనంతో కంటి నిండా నీళ్లను ఉండేటువంటి వారు వాళ్ళని చూడగానే ఇక్కడ ఋషులకు అర్థమై ఉంటుంది. సో కంటి నిండా నీళ్లు కలిగినటువంటి వాళ్ళు వచ్చి అక్కడికి వచ్చినటువంటి అక్కడ సమాయుక్తమై ఉన్నటువంటి ఋషులకు వందనాలు కావించి వారు అక్కడ వారు వెతికినటువంటి ప్రదేశాలు అక్కడ ఎతికాము, ఇక్కడ ఎతికాము, ఎక్కడ చూసినా ఏమీ కనిపించలేదు అనేటువంటి విషయాన్ని కూడా సవిస్తారంగా తెలియచేశారు అంటూ మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి విషయం. ఎందుకంటే అంగమహారాజ్ జాడను ఎక్కడా కూడా కనుగొనలేక వారి యొక్క ప్రయత్నాలన్నీ విఫలమైనటువంటి వలన ప్రజలు మరియు ఆ రాజ సభ సభ్యులందరూ కూడా రాజధానికి అంటే ఇక్కడ తిరిగి వచ్చి అక్కడ సమావేశమైనటువంటి ఋషులకు నమస్కరించి కన్నీళ్లతో తమ రాజు అదృశ్యం కనిపించని విషయాన్ని, ఎందుకంటే అంగమహారాజు రాత్రివేళ నిశ్శబ్దంగా రాజ్యాన్ని విడిచిపెట్టి వెళ్ళాడు. ప్రజలు, మంత్రులు, పురోహితులు ఎంతో వెతికారు. ఇక్కడ భూమంతా వెతికినా కానీ ఆయన జాడ వాళ్ళు తెలుగునలేకపోయారు. ఇక ఏమీ చెయ్యలేము అని నిరాశతో తిరిగి వచ్చినటువంటి ఇక్కడ బాధతో ఉన్నటువంటి, ఎందుకంటే ఇక్కడ హతోద్యమః అంటూ పదం, హత ఉద్యమ ప్రయత్నం విఫలమైనందువలన, వాస్తవానికి అది శారీరకమైనటువంటి అలసటే కాదు, వారి యొక్క మనసులో రాజును కోల్పోయాము, మంచి ధర్మపరుడైనటువంటి రాజును కోల్పోయాము, ఈ రాజ్యం భవిష్యత్తు ఏమవుతుంది, ఎందుకంటే భవిష్యత్తు పైన భయం, ఎందుకంటే తదుపరి దుష్టుడు అయినటువంటి దుష్ట స్వభావం కలిగినటువంటి వేణుడే రాజు అయ్యే అవకాశం ఉంది. సో కాబట్టి సహస్రవః అంటే కన్నీళ్లతో ఆ ప్రజలందరూ కూడా ఆ రాజు పట్ల తమకున్నటువంటి ప్రేమను కన్నీళ్లతో తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనం చూస్తూ ఉన్నటువంటి, ఎందుకంటే రాజు అనేటువంటి వాడు, ముఖ్యంగా అంగమహారాజు కూడా రాజు ఎలాగుండాలో మనకి తెలుసు. అందులో అంగమహారాజు ఆ రాజు ఉండవలసినటువంటి విధంగానే ఉన్నాడు. ప్రజలందరినీ కూడా తన సంతానంలా చూసుకున్నాడు, ధర్మబద్ధంగా ప్రజలను పరిపాలించాడు. కనుక ఆయన అదృశ్యమైనటువంటి విషయాన్ని చూసి ప్రజలందరూ కూడా మరి వాస్తవానికి ప్రజలందరికీ, రాజ్యంలో ఉన్నటువంటి ప్రజలందరికీ కూడా రాజు తండ్రి, ఒక తండ్రిని కోల్పోయినటువంటి భావనలో ప్రజలందరూ కూడా మరి దుఃఖిస్తూ ఉన్నటువంటిది. ఎందుకంటే వేదాలలో, శాస్త్రాలలో రాజు కేవలము పాలకుడే కాదు, ఇప్పుడున్నటువంటి పరిపాలకుల మాదిరిగా వారి యొక్క భావాల కొరకు ఎదుటివాడిని నిందిస్తూ నేను అది సాధించాను, ఇది సాధించాను అని చెప్పుకోవడం తప్ప మరి ప్రజలకు అవసరమైనటువంటిది ఏమీ లేదు. వాస్తవానికి చూస్తే ఎంతో క్రూరులుగా ఉన్నటువంటి వీళ్ళు ఇప్పుడు పైకి మాత్రం ఎంతో ధర్మపరాయణులుగా, ఎంతో రక్షకులుగా, ప్రజలను రక్షిస్తున్నటువంటి వాళ్ళలాగా ప్రవర్తిస్తూ కనిపించేటువంటి వాళ్ళు. కానీ శాస్త్రాలలో రాజు ధర్మ రక్షకుడు, ప్రజలకు తండ్రి, సమాజ స్థిరత్వానికి కేంద్ర బిందువుగా ఉండవలసినటువంటిది. మరి ఇప్పుడు అటువంటి రాజు లేని పరిస్థితిని చూసినటువంటి
చాలా ప్రమాదకరాలుగా ఉండేటువంటి, ఎందుకంటే రాజు లేకపోతే దొంగల బెద పెరిగిపోతుంది, అరాజక పరిస్థితి జరుగుతూ ఉంటుంది. సో కనుక మరి ధర్మపరాయణుడైనటువంటి నాయకుడి యొక్క విలువ గ్రహించిన ప్రజలు సో మరి ఆ విధంగా బాధపడుతూ ఉన్నటువంటి గొప్ప దుఃఖంలో మునిగిపోయారు అనేటువంటిది తెలియచేస్తూ ఉన్నటువంటిది. ఏది ఏమైనప్పటికీ కూడా మనకి ఇక్కడ ఈ ఆధ్యాత్మికమైనటువంటి బోధన ఏంటంటే, మంచి నాయకుడుగా ఉన్నటువంటి వాడు సాధారణంగా ఉన్నప్పుడు ఒక్కోసారి పూర్తిగా అతని యొక్క గొప్పతనాన్ని గ్రహించలేకపోవచ్చు, కానీ మరి ఆయన లేనప్పుడు ఆ లోటు తెలుస్తుంది అని చెప్తూ ఉంటారు. సో అంగమహారాజు రాజ్యం, సంపద, కుటుంబము అన్నీ వెళ్ళిపోయినటువంటి విషయం. సో ఎందుకంటే ఈ ప్రపంచంలో ఉండేటువంటి అన్ని భౌతిక సంబంధాలన్నీ కూడా తాత్కాలికమైనవి. భగవంతుడితో ఉన్న సంబంధమే శాశ్వతమైన సంబంధం. సో ఆ శాశ్వతమైన నిత్యమైన సంబంధాన్ని ఏర్పరచుకోవడానికే అంగమహారాజు వెళ్ళిపోయినట్లుగా ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈ అధ్యాయము. ఈ విధంగా ఈ అధ్యాయాన్ని మనము పూర్తి చేసుకున్నటువంటిది. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. చాలా ఓపికగా చాలా కాలంగా ఈ అధ్యాయాన్ని విన్నటువంటి మీ అందరికీ కూడా ధన్యవాదాలు పేరు పేరుగా. మరొక అధ్యాయం వేణుడు గురించినటువంటిది తదుపరి అధ్యాయము. అందులో వేణుడు